자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제8장 만군의 여호와의 말씀이 임하여 이르시되 만군의 여호와가 이같이 말하노라. 내가 시온을 위하여 크게 질투하며 그를 위하여 크게 분노함으로 질투하노라. 여호와가 이같이 말하노라. 내가 시온에 돌아와 예루살렘 가운데에 거하리니 예루살렘은 진리의 성읍이라 일컫겠고 만군의 여호와의 산은 성산이라 일컫게 되리라. 만군의 여호와가 이같이 말하노라. 예루살렘 길거리에 늙은 남자들과 늙은 여자들이 다시 앉을 것이라. 다 나이가 많음으로 저마다 손에 지팡이를 잡을 것이요 그 성읍거리에 소년과 소녀들이 가득하여 거기에서 뛰놀리라. 만군의 여호와가 이같이 말하노라. 이 일이 그날에 남은 백성의 눈에는 기이하려니와 내 눈에야 어찌 기이하겠느냐. 만군의 여호와의 말이니라. 만군의 여호와가 이같이 말하노라. 보라, 내가 내 백성을 해가 뜨는 땅과 해가 지는 땅에서부터 구원하여 내고 인도하여다가 예루살렘 가운데에 거주하게 하리니 그들은 내 백성이 되고 나는 진리와 공의로 그들의 하나님이 되리라. 만군의 여호와가 이같이 말하노라. 만군의 여호와의 집 곧 성전을 건축하려고 그 지대를 쌓던 날에 있었던 선지자들의 입의 말을 이날에 듣는 너희는 손을 견고히 할지어다. 이날 전에는 사람도 삭슬 얻지 못하였고 짐승도 삭슬 받지 못하였으며 사람이 원수로 말미암아 평안히 출입하지 못하였으니 내가 모든 사람을 서로 치게 하였느니라. 만군의 여호와의 말씀이니라. 이제는 내가 이 남은 백성을 대하기를 옛날과 같이 아니할 것인즉 곧 평강의 씨앗을 얻을 것이라. 포도나무가 열매를 맺으며 땅이 산물을 내며 하늘은 이슬을 내리니 내가 이 남은 백성으로 이 모든 것을 누리게 하리라. 유다 족속아, 이스라엘 족속아, 너희가 이방인 가운데에서 저주가 되었었으나 이제는 내가 너희를 구원하여 너희가 복이 되게 하리니 두려워하지 말지니라. 손을 견고히 할지니라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 오늘 말씀에서 하나님께서는 예루살렘과 이스라엘에 다시 시작되는 번성과 회복을 선포하고 계십니다. 3절과 4절 말씀입니다. 여호와가 이같이 말하노라. 내가 시온에 돌아와 예루살렘 가운데에 거하리니 예루살렘은 진리의 성읍이라 일컫겠고 만군의 여호와의 산은 성산이라 일컫게 되리라. 만군의 여호와가 이같이 말하노라. 예루살렘 길거리에 늙은 남자들과 늙은 여자들이 다시 앉을 것이라. 다 나이가 많으므로 저마다 손에 지팡이를 잡을 것이요 5절에서는 소년과 소녀들이 가득 뛰어노는 장면까지 어린아이와 노인들이 있다는 이야기는 더 이상 전쟁이 일어나지 않아 평안의 시대가 있다는 것이며 그 가운데에 하나님께서 거하고 계시는 거룩한 성, 거룩한 산으로서의 예루살렘과 이스라엘, 결국은 하나님께서 원하셨던 회복이 이 땅 가운데 일어나고 있음을 말씀하고 계십니다. 하나님은 이스라엘이 그저 번성하는 존재 정도가 아니라 하나님의 복으로 살아가기를 원하셨습니다. 처음 아브라함을 부르셨을 때에 너는 복이라고 말씀하셨던 창세기 12장의 말씀처럼 이 땅 가운데 복으로서 하나님의 백성들이 살아가기를 원하셨지요. 그래서 바벨론 포로기 이후에 이스라엘은 자신들의 나라만을 위하여 살아가는 존재가 아니라
이 땅 가운데에 하나님의 복을 증거하고 나누어 주는 하나님의 사람들로 살아가는 사명이 있게 된 것입니다. 오늘 말씀 13절에 유다 족소가 이스라엘 족소가 너희가 이방인 가운데에 저주가 되었었으나 이제는 내가 너희를 구원하여 너희가 복이 되게 하리니 두려워하지 말지라고 말씀하시죠. 그 전에는 이 땅 가운데에서 심판 그리고 다른 민족으로부터 조롱의 대상이었지만 이제는 복으로 살아가는 이스라엘을 통하여서 하나님이 이스라엘을 얼마나 사랑하시는지를 다시 한번 말씀하고 계십니다. 이 일들이 실은 어려운 일 같았습니다. 심판받았고 폐허가 되었던 이스라엘이 다시 하나님의 자녀가 되고 다시 하나님의 복을 누린다는 것은 놀라운 일이었고 사람의 생각으로는 쉽게 일어날 수 없는 일이었지요. 그래서 5절, 6절 말씀 이렇게 이야기합니다. 만군의 여호와가 이같이 말하노라. 이 일이 이스라엘의 회복이죠. 그날에 남은 백성의 눈에는 기이하려니와 내 눈에야 어찌 기이하겠느냐 만군의 여호와의 말이니라 라고 하세요. 하나님의 회복의 메시지는 하나님이 회복시키시는 이 이야기는 세상 사람들이 볼 때에는 놀랍고 기이한 일이지만 하나님께서는 얼마든지 그 일을 행하실 수 있는 능력의 하나님이심을 선포하고 있습니다. 저와 여러분의 삶을 향하여서도 하나님께서 동일하게 말씀하고 계십니다. 이 땅에 복으로 살아가게 될 것을, 이 땅에서 하나님의 기이한 일의 증거요, 증인으로 살아가게 될 것을 말이지요. 우리 사랑하는 귀한 성도님들, 오늘 이 하루 하나님의 복으로 살아가십시오. 하나님께서 기이한 일을 행하시고 놀라운 일을 행하시는 증거로 살아가는 여러분 되기를 소망합니다. 그것이 오늘 이 땅을 살아가는 저와 여러분을 통하여 하나님이 보여주고 싶으신 메시지입니다. 오늘 이 하루 복으로 하나님의 기이한 증인으로 살아갈 수 있는 우리 사랑하는 성도님들 되시길 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 우리의 삶에 온전한 회복을 이루시는 하나님, 거룩한 예루살렘의 노인들과 아이들이 가득한 모습을 통하여 주의 은혜와 사랑을 보여주심에 감사를 드립니다. 오늘 저의 삶을 생명과 기쁨, 미래에 대한 희망으로 가득 채워주시고 주의 말씀에 순종함이 넘치게 해주세요. 이 시대에 복으로 살아가길 원합니다. 예수님의 이름으로 기도합니다. 아멘.